పర్లే ఫ్రెండ్స్ యార్కర్స్ బాగానే వేస్తాడే. ఎంత ఫ్రెండ్ 132 కదా కొట్టాల్సింది. 6 4 అంట ఫ్రెండ్స్, 4 అంట. ఏదో కొడతాడు ఫ్రెండ్స్ అంతే, కానీ మరి ఎంత రోజు కొట్టడు. 4 ఫ్రెండ్స్, చెప్పాను ఫ్రెండ్స్ 4 అని. ఫ్రెండ్స్ మనం 132 కొట్టాలంట. చూద్దాం చివరిదాకా తీసుకెళ్తామా లేదా. నేను ముందు ఓపెను ఎర్లీ లేట్ ఫ్రెండ్స్, లేట్. సిక్స్ బాగా కొట్టాడు ఫ్రెండ్స్ కేదార్ చేదు. ఫ్రెండ్స్ చాలాసేపు ఉంది ఫ్రెండ్స్ వీడియో మాత్రం. వద్దులే చాలా డేంజర్ కాబట్టి సింగిల్ తీసుకున్నాం. పాపం విజయ్ శంకర్ స్ట్రైకింగ్ వాళ్ళు కాబట్టి బోసింగ్ జీతానే అంట. ఫ్రెండ్స్ లైఫ్ తీసుకోండి ఇప్పుడు తీసుకోవాలి చాలా సరిపోయింది ఫ్రెండ్స్. ఇక్కడ నాకు ఇంటర్నెట్ కులిపాదం దింపుదాం. ఏగాడు బౌలర్ కాబట్టి ఫ్రెండ్స్ వాళ్ళ విజయం మాత్రం ఇండియాది ఫ్రెండ్స్, కావాలంటే చెప్తాను. డయో వచ్చేసాడు ఫ్రెండ్స్, వచ్చేసాడు. అవుట్ అంటే మాత్రం రై నాట్ అవుట్ ఫ్రెండ్స్. ఇప్పుడు ఈయన దింపుతాం. హార్దిక్ పాండ్యా దింపుదాం. కృణాల్ లేడేమో, లేడు ఫ్రెండ్స్, లేడు. అమ్మో ఫ్రెండ్స్ అటు నుంచి వస్తున్నాడు అసలు. మనం జాగ్రత్తగా ఉండే ఫ్రెండ్స్, వీళ్ళతో కూడా ఎవరిని నమ్మలేం మనం. అబ్బో కుల్దీప్ అదో 4 కొట్టాడు. అబ్బో కొట్టాడు ఫ్రెండ్స్, 4 కొట్టాడు. వచ్చేసాడు ఫ్రెండ్స్, వచ్చేసాడు. ఫ్రెండ్స్ మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి ఫ్రెండ్స్. ప్లీజ్ అండ్ లైక్ అండ్ షేర్ ఫ్రెండ్స్. 6 ఫ్రెండ్స్, 6. మరి హార్దిక్ పాండ్యా అంటే హెట్టర్ ఫ్రెండ్స్ కాబట్టి ముంబై ఇండియన్స్లో చూడండి. హార్దిక్ పాండ్యా హెట్టర్. నేను ముంబై ఇండియన్స్ పెద్ద ఫ్యాన్ ఫ్రెండ్స్ ముంబై ఇండియన్స్కి. అయిపోయింది ఫ్రెండ్స్, అవుట్ ఇచ్చారా.
ఎవరు ఫ్రెండ్స్ ఆడంట. షమిని దింపుదాం. షమి శనీశ్వరుడు అంటాడు ఫ్రెండ్స్. ఆడే కుల్దీప్ ఆడుతున్నాడు ఫ్రెండ్స్. 4 కొట్టాడు. ఇంకా 6 కొట్టాలి. 6 కొడతాడో ఏమాడతాడో చూద్దాం ఫ్రెండ్స్, చూద్దాం. మా ఫ్రెండ్స్ ఇంకా 2 రన్స్ కొట్టాలి. ముంబై అంటే వాళ్ళు చూపించేసాం వాళ్ళకి. ముంబై కాదు ఫ్రెండ్స్, ఇండియా అంటే చూపించేసాం ఫ్రెండ్స్. ఈ బాల్ చూద్దాం. ఈ బాల్ ఏంటిదో ఇగ్రే పడేస్తున్నాడు. ఈ బాల్ 2 విన్ ఆఫ్ ది మ్యాచ్ ఫ్రెండ్స్. మనమే గెలిచాం మా ఫ్రెండ్స్. ఇంకా 2 రన్స్ కొట్టాలి. 2 రన్స్ ఇది పొరపాటు కానీ 2 రన్స్ కొట్టాలి ఫ్రెండ్స్. 2 రన్స్ అంటే మాకు మాటలు కదా ఫ్రెండ్స్, ఈజీ ఫ్రెండ్స్ మాకు. అయిపోయింది ఫ్రెండ్స్. షమి స్ట్రైకింగ్. షమి సింగిల్ కొడతాడు, 4 కొడతాడు, 6 కొడతాడు చూద్దాం. ఓ ఫ్రెండ్స్ సింగిల్ ఆడాడు. దీంతో ఇండియా గెలిచింది. థ్యాంక్ యూ ఫ్రెండ్స్. మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి ఫ్రెండ్స్. ప్లీజ్ లైక్ అండ్ షేర్ ఫ్రెండ్స్. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ వెరీ మచ్. బాయ్ ఫ్రెండ్స్.